Hello viewers, আজকে আপনাইনতরে লইয়া আইছি সনবিল। এশিয়ার মাঝে 2 নম্বর স্তর অইলো গি সনবিল। আর আজকে কই মানে সনবিল দেখাইলে সবচেয়ে বেশি সুন্দর অইবো, সনবিল দেখাইমু। আর আপনারা দেখতে পাইতরা সনবিলর নাজারাটা, ইখানো কত মানুষ জমা অইছইন দেখরাইন, বাম্পার লাগের মানে দেখতে সময় মানে ভিউটা। আপনারা যে যেখান থাকি দেখরা না কেন ভিডিওটা শেষ করি করি শেয়ার করবা। আজকে মানে খুব বেশি মজা লাগের ইখানো আইয়া। আমরা আজকে ফার্স্ট নায়, অনেকবার আইছি আমরা ইখানো, যতবার আইছি ততবার দেখাইছি। আর সনবিলটা বারবার দেখাবার ইচ্ছা করে। আর এখন অইলো গি পানি অই গেছে না নি, এর লাগি আপনারা দেখতে পাইতরা প্রচুর একটা মজার মানে ভিউ দেখতে পাইতরা সমুদ্রর মতন। মানে আপনারা যদি ইখানো আইয়া নাও ভাড়া করইন, নাওরে ভিজিট করইন, তে বহুত দূর দূর, বহুত দূরে দূরে যাইতে পারবা আপনারা। আর আকাশটা একদম মানে মেঘলার ভাব করছে না নি, আর আনুক্কা একটা ভালা লাগের ভিউটা। আপনারা দেখতে পাইতরা নাজারাটা, আপনারা কমেন্টো জানাইবা মানে সনবিলর মতামত, সনবিলটা কিরকম আছে আর এবং কেমন সুন্দর লাগে। মানে প্রচুর মানে অনেক দূর দূর থাকি মানে মানুষ আইছইন দেখবার লাগিয়া। এবং আমি ওটা কইমু যে সনবিলর সুন্দরটা মানষে আইয়া যদি উঠাইন, ওটা সবচেয়ে বেশি ভালা লাগে। আর আজকে আমরা এই ব্লগও আপনারারে দেখাইবার লাগি আমরা হাইলাকান্দি থাকি আইছি, সনবিল করিমগঞ্জ পড়ে এটা। মানে যদি দূর থাকি যদি কেউ জানইন না, যদি নয়া দেখরা আপনারা, তে এটা অইলো গি করিমগঞ্জর মাঝে, ডিস্ট্রিক্টর মাঝে সনবিল পড়ে, অইলো গি তোমার কালীবাড়িত। এই জায়গাটার অ্যাড্রেস অইলো গি কালীবাড়ি। আর আপনারা নাজারাটা আবারও দেখিলেন, মানে একদম বাম্পার নাজারা, বাম্পার লাগের দেখতে ভিউটা। শামীম ভাই, ও ভাই। কিতা কইবা? কিন্তু আজকে যাওয়ার জানে কোন না? হ্যাঁ? যাওয়ার জানে কোন না? ও তো কেন আমরা মানে আইছি বহুত আগে, আর ওখানে খুব বেশি মানে বাতাস লাগের, কেন মানে খুব বেশি ভালা লাগের আইয়া। কিতা কইলা তুমি? আসমান? আসমান তো আদি চলিয়ার দেখা যার। আসমান মোটামুটি চলিয়ার দেখা যার, না? চলিয়ার। খুব বেশি মানে বৃষ্টির ভাব করছে, আর মেঘর ভাব করছে, আপনারা দেখতে পাইতরা। আর ইখানো মানে সব এনজয় করতরা, সবে মানে সবে ঘুরবার লাগি আইছইন, বুঝছো নি? আর যে যেখান থাকি দেখরায় ফট করি আও সনবিল, আমরা ওটা কইমু ঘুরবার লাগি আও, পানি অইছে দেখরাইন। বাম্পার পানি অইছে, জানি না এর আগে কোনো ব্লগ আপনারা দেখছইন কি না, কেউ দেখছইন কি না, মানে আগে আমি তো দেখছি শুকনা আছলো, এখন দেখরাইন চাইরোদিকে পানি আর পানি। আর সনবিলর মানে আপনারা নাজারাটা দেখিলেন, মানে ভালা একটা ভিউ জায়গা। আপনারা যে জায়গা থাকি দেখরা ফটো মটো উঠাইবার লাগি, শুট করার লাগি, ভাই আমি তো কইমু বাম্পার, বাম্পার জায়গা। ও দেখতে পাইরা নাও যার বর্তমানে, খুব বেশি মজা লাগে। শামীম ভাই এখন দেখতা করি বই রইছইন, কিতা কইবা? হ্যাঁ? তো ও মেইন নাজারাটা আমি দেখাই, সনবিলর মেইন সুন্দর অইলো গি গাছটাইন। এবং খুব বেশি সুন্দর লাগে দেখতে, আর খুব বেশি ভালা লাগে। আমি সামনে যাই, সামনে গিয়া দেখাইমু আরো আবার। সবরে ঘুরবার লাগি লইয়া যার, বহুত দূরে যাইবো, কিন্তু এদিকে সূর্য তেজে ধরি লিছে বেশি, এর কারণে ভালা করি দেখাইতাম পারিয়ার না। আর মানুষ, প্রচুর মানুষ, ইখানো সমুদ্র মতন দেখতে লাগে। যতটুকু পারি চেষ্টা করমু দেখাইবার লাগি, নাও পাওয়া যায় মানুষ লইয়া। আমার একটু ডর লাগে ইখানো উঠবার লাগি, এর লাগি উঠি না। আর আজকে খাস করি আইছি। আর এদিকে দেখতে পাইরা একদম মেঘর একদম মৌসুমটা দেখতে পাইরা, পুরা বাম্পার একটা মজা লাগের, ভিউ লাগের মেঘর মৌসুম। মানুষ আইছইন, মানুষ আইয়া খালি ফটো শুট করতরা, সেলফি লইতরা, যে যার ইচ্ছা করে শুট বানাইতরা, রিল বানাইতরা, যে যেটা ইচ্ছা করে করতরা। যদি পুরা চাল থাকে, তার দেরি না করে সনবিল আইউক্কা। সনবিলর ভিউটা কিন্তু বাম্পার একটা ভিউ আরি ভাই। আপনারা দেখতে পাইতরা কিন্তু ইখানো মানুষ আর মানুষ দেখা, মানে মানুষ আর মানুষ দেখা নাই আর সীমা ছাড়া মানুষ। তো দেখতে পাইতরা আপনারা বর্তমানে মানুষ সারা উঠিছইন, উঠিয়া তারা এনজয় করতরা। বর্তমানে নাও লইয়া যাইবা, আমি নাওত উঠি না, আমার ডর করে, কোনোদিন নাও চড়ছি না, লাগে নাওত উঠিয়ার না। আর ইখানো দেখতে পাইতরা কত মানুষ দেখাত আইছইন আজকে। ফার্স্টে জল অইছে, এর লাগি আর জল অওয়ার আগে মানে অওয়ার কারণে মানে মানুষ খুব বেশি অইছইন। তো বর্তমানে দেখাইয়ার আপনারারে সনবিলর নাজারা দেখাইয়ার আমি। তো শামীম ভাইও দেখা যার না হুবাত, তাইনও মজা লইতরা দেখি দেখি। আপনারা যে যেখান থাকি দেখরা, আইতে পারইন, ট্যুরো আইয়া ঘুরতে পারইন। খুব বেশি মজার জাগা অইলো গি সনবিল। আর এটা পড়ছে করিমগঞ্জ। আমি আগে দুই তিনবার আইয়া দেখাইছি, আর আজকে আবারও আইলাম, আইয়া আবার দেখাই। আপনারা দেখতে পাইতরা নাওর নাজারা, খুব বেশি সুন্দর লাগে, সব লাইন করি রাখা একটা একটা করি। আর ও দেখতে পাইতরা বর্তমানে পার্টি মাছ মারতে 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 জাল শুকাইয়া জাল আটাইতরা। আজকে খুব বেশি রইদ দিছে, রইদ দেওয়ার কারণে বর্তমানে জাল আটাইতরা। আর আপনারা যদি আইন, ইখানো চা চু সব কিছু আছে, রুটি উটি সব কিছু আছে, যেটা লাগে আপনারা খাইতে পারবা। আপনারা এক ভাইয়ে বর্তমানে DSLR দি ফটোশুট করতরা, সব মোটামুটি ফটো লওয়াত ব্যস্ত একদম। আর ভাই, তুমি কোন জাগা থাকি আইছো? হ্যালো ভাই, কোন জাগা থাকি আইছো তুমি? মাতিবেন তোরা? আমরা নি? হ্যাঁ। আমরা লোকাল। লোকাল, ও, এখান থেকে? হ্যাঁ, এখানে। আচ্ছা, আচ্ছা। সব তো লোকাল, চালানি তো কেউ নাই, আমরা তো লোকাল। সব চালানি না, সব লোকাল, বুঝছো না? ও দেখো, ক্যামেরাম্যান ভাই কিলা চোখ মারি মারি, চোখ মাত্র একটা চোখ মারি মারি মোটামুটি ক্যামেরা শুট করতে দেখরাইন। চোখ না মারলে কিন্তু DSLR দিয়ে শট লওয়া যায় না। লাগাও না। আর যত সময় ধর খালি মানে ভিউটা সুন্দর অর, কারণ royal 24 Facebook blog আর ইউটিউব হলো রাজু 24 ব্লগ। আপনারা ইনো সরাই একলগে আইছইন নাকি এটা? আপনারা যারা যারা এই ব্লগটা দেখরা আমার ফেসবুক পেজ থাকি, আপনারা বেশ বেশ করি শেয়ার করবা। আর আমি কইমু এখানো আইন ঘুরবার লাগি, খুব সুন্দর একটা জাগা ঘুরবার লাগি। এশিয়ার মাঝে 2 নম্বর স্তর অইলো গি শনবিল, 2 নম্বরে পড়ে এটা। আর আপনারা দেখতে পাইতরা পানি জমার কারণে অনেক মানুষ আইছইন দূর দূর থাকি, দূর দূর থাকি আইয়া বহুত এনজয় করতরা এবং ফটো ফটো সবকিছু শুট করতরা। আর দেখাইবার চেষ্টা করমু যা কিছু করা যায় আর কি। সবচেয়ে বেশি সুন্দর অইছে এখন মানে মেঘলা ঘোর করার কারণে আপনারা দেখতে পাইতরা একদম প্রচুর একটা ভিউ অইছে। আমি ভাই দেখাইতরা ক্যামেরা করিয়া।